ป๋า สวัสดีครับทุกคน สวัสดีครับ ถือว่าทุกคนนะครับ มาที่นี่ก็คือพกความโชคดี พกความร่ำรวยนะครับ พกอนาคตที่ดีกลับบ้านนะครับ เพราะว่าเรามาที่นี่นะครับ ถือว่าเรามามู มาหวังนะครับ มาหวังพึ่งบารมี พึ่งความโชคดีกับเทพเจ้าหลายๆ พระเจ้านะครับ เป็นจั่งใดครับ เป็นตาเฮงไปหน้าบ่เฮา เป็นตารวยไปหน้าบ่ เป็นตาปังไปหน้าบ่ เฮงเฮงเฮง รวยรวยรวย เนี่ย ทุกๆ คนเลยนะครับ แล้วก็ท่าน สท.จันทร์นะครับ ก็จะลง สท. ยังไงก็ขอให้ท่านประสบผลสำเร็จสมหวังดังใจปองนะครับ เป็นที่รักของแฟนๆ สมุทรสาคร แล้วก็ได้เป็น สท.อีกหนึ่งรอบอีกหนึ่งสมัยก็แล้วกันนะครับ ท่าน สท.จันทร์ หวนสันเทียะนะครับ แล้วก็นะครับ สมาชิกสาวน้อยครอบครัวเรานะครับ ก็ขอให้ประสบผลสำเร็จหน้าที่การงานกันทุกๆ คน สำหรับพระเอกนางเอกศิลปินก็มีแฟนๆ เมตตามหานิยม มีแฟนๆ นิยมชมชอบ มาของมาไล่ คืนละหมื่น เป็นหมื่นเป็นแสน ได้เป็นล้านโลดเนาะ แล้วก็ทุกๆ คนก็ขอให้ถูกหวยรวยเบอร์กันแล้วกันครับไปนี้เนาะ แล้วก็โชคดีตลอดไป แล้วก็พี่แมนมณีวันนะครับ รองประธานในทัวร์นี้ก็ขอให้ปังปังปังนะครับ กับซิงเกิลใหม่ที่จะมาถึงนี้นะครับ แล้วก็ที่ขาดไม่ได้ขอบคุณไปยังที่พี่ชิดชัยนะครับ ไก๋นะครับ ปรบมือให้ไก๋นำเที่ยวเราในรอบนี้ด้วยนะครับ นี่ เราสัญญาว่าเราจะกลับมาอย่างเร็วพลันนะครับ ครับ เดี๋ยวยินดีต้อนรับครับบอส เดี๋ยวมารอ นัดไกด์ไว้ 10 คนบอกบอสเนาะ เพราะว่าสมาชิกมัน 300 กว่า จะได้ต้องมาดูแล นี่ ซอบอกว่าถ้าหนังถึงเป้านะครับ บ่ฮอดพันล้าน แต่ว่าทะลุเลย 500 ล้าน ก็จะพาทุกคนไม่ต้องเสียเงินเสียค่าใช้จ่ายใดๆ ทั้งสิ้นนะครับ จะนำพาทุกๆ คนนะครับ มาเที่ยวแล้วก็มาแก้บนเนาะ นะครับ ใช่ครับ อันนี้เรามารอบนี้นี่ โอ้โห สนุกทั้งกลางวัน แล้วก็กลางคืนด้วย เมื่อยแต่ว่าสนุกแม่นบ่ครับ แล้วก็ได้เงินกลับบ้าน ได้เงินกลับบ้าน ได้ตังค์กลับบ้านด้วยนะครับ แล้วก็สำคัญคือได้พบปะแฟนคลับไง ได้พบปะ FC ที่ติดตามเราอยู่บนโซเชียล ใช่นะครับ แล้วก็ได้มาสัมผัสรสชาติอาหารบ้านเมืองเขา ดูน้ำทะเล แล้วก็นะครับ มาพ้อบรรยากาศ อะไรนี่ ฮ่องกง เครื่องบิน นะครับ หลายๆ คน เห็นปะ นั่งอยู่ตรงนี้แทบมีไม่กี่คนที่เคยมา เนาะ แล้วก็ได้ นี่สิ่งที่นะครับ ยึดเหนี่ยว เนี่ย ฮวงจุ้ยความโชคดี เนี่ย ฮวงจุ้ย ฮวงแปลว่าลม จุ้ยแปลว่าน้ำ นี่ ฮวงจุ้ยนะครับ นะครับ ถือว่าเป็นโชคดีเลย เป็นโอกาสดี แล้วก็เป็นความโชคดีของทุกๆ คน อย่าลืมว่าหลายๆ คนนี่อยากมา แต่เขาเจ้ามาบ่ได้เด้ ไม่ใช่ว่ามีเงินแล้วมาได้นะ บางคนมีเงินแล้ว โอ้ กูสิไปนำผู้ใดวะ กูสิไปจั่งใดวะ คือไปบ่เป็นไง ไปไม่เป็น แต่ตอนนี้ก็คือเราก็ถือว่ามีโอกาสที่ดี โอกาสถ้าไม่คว้าไว้ มันก็เหมือน ไอติม ไอติม ถ้าไม่กินก็ละลาย นี่ ถ้าไม่กินมันก็ละลายนะครับ นี่ กลับไปนี้นะครับ ผู้ใดเห็น YouTube ก็ขอให้ยอดวิวปัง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  เดือนละหลายๆ แสน เดือนละหลายล้าน หลายล้านโลด สังเกตไหมล่ะ เหมือนพี่ชัยบอกว่า ตั้งแต่วันที่เราไปมูมาไหมล่ะ เห็นไหมล่ะ เมื่อคืนนี้ไปร้องเพลง โอ้โห มาลัยไม่ต่ำกว่าคนละ 1,000 เหรียญเลยอะ ไม่ธรรมดานะครับ นั่นแหละ ขนาดไม่ได้โพสต์บอกแฟนคลับเลยว่าจะมา พูดแบบแค่วันเดียวเอง เพราะว่าเราไม่ได้ตั้งใจมาร้องเพลงไง สะพัดวันเดียวเป็นแสนบาทนะครับ นั่นแล้ว นั่นแล้ว ฉะนั้นก็ถือว่าเป็นโอกาสดีนะครับ แล้วก็เป็นความโชคดีของทุกๆ คน หวังว่าเราจะกลับมานะครับ อย่างเร็วพลัน ทัวร์รอบนี้ก็ขอให้ท่านนะครับ ขอให้ทีมงานเราทุกคนเดินทางกลับบ้านโดยสวัสดิภาพเนาะ ตอนนี้ถึงไหนแล้ว ถึงสนามบินแล้วเนาะ ครับ นี่ แล้วก็ที่ขาดไม่ได้เลยอีกคนนะครับ ปรบมือให้พี่พีทด้วยนะครับ นี่ ไกด์ที่ดูแลเราอย่างใกล้ชิดและแอดมินสาวน้อยเพชรบ้านแพง ใช่ค่ะ สลวนที่สุดแล้วอะค่ะ นี่ ใช่ สลวนที่สุดแล้วอะค่ะ ขาดไม่ได้เลย ใช่ค่ะ ใช่ค่ะ นะครับ ก็ขอให้ทุกคนโชคดี แล้วก็กลับบ้านพักผ่อนอีกนะครับ ประมาณ 1 อาทิตย์ แล้วก็เดี๋ยวศิลปินตัวหลักๆ เราก็ไปลุยสำหรับมินิคอนเสิร์ตต่อนะครับ มินิคอนเสิร์ตเริ่มวันที่ 19 มีแค่ 6-7 คิวเองฤดูกาลนี้ แล้วก็หลังจากนั้นก็ทุกคนเตรียมตัวฝึกฝนแล้วก็นัดกันนะครับ ว่าจะมีการซ้อมหรือแจกบทอะไรยังไงแบบไหนอีกเนาะนะครับ ท่านประธานใหญ่มีอะไรพูดกับทีมงานไหมครับ ไม่มี ท่านรองประธานครับ ว่าไงครับ มีอะไรพูดคุยไหมครับ โอ้ เอา คุยไปก่อนได้ครับ เดี๋ยวผมเอากระเป๋าลงคุยไปก่อนได้ ครับ มีอะไรลงครับ คุย มีอะไรต้องคุย คุยไปก่อนได้ครับ เราก็เดินทางนะครับ ประมาณ 2 ชั่วโมงกว่านะครับ ขึ้นกระเช้าอีกไหม เดินทาง 2 ชั่วโมงกว่า ขึ้นอีกไหมกระเช้าอ่ะ พี่พิษ ไม่ได้เหรอ มีอะไรจะพูดไหม โอเคนะครับ ขอบคุณทุกคนนะครับที่เรามาอยู่ด้วยกันนี่ครับ ก็คือเหมือนที่พี่ชัยว่าเลยครับ การเดินทางทุกครั้งนะครับ แล้วก็มันไม่ใช่ เขาเรียกว่าอะไรอ่ะ ไม่ใช่ เขาถูกลิขิตมาแล้วอ่ะ ให้พวกเรามากันแค่นี้นะครับ แล้วเดี๋ยวรอบหน้า ใครออได้ 1,000 ล้าน เราจะมาฟรีกันนะครับ ปรบมือให้บอส โอเค ถ้าเกิดไม่มีบอสกับซ้อ เราก็ไม่ได้มาเที่ยวนะ ทริปแบบนี้นะครับ ขอบคุณด้วยนะครับ ก็โอกาสหน้านะครับ เราเจอกันอีกนะครับ ในที่ประเทศฮ่องกงนะครับ แต่ไทยเราก็เจอกันปกติอยู่แล้ว โอเคครับ เดี๋ยวอย่าลืมนะครับ power bank ห้ามโหลดนะครับ สิ่งทุกอย่างไม่ต้องพกติดตัวขึ้นไป ยกเว้น power bank ที่เหลือโหลดหมด น้ำหนักเป็นเวทนะครับ น้ำหนักคือเกินได้นะครับ ทุกคน เกิน 25 กิโลได้นะครับ กระเป๋ามีกี่ใบโหลดไปให้หมดนะครับ เพื่อการเดินทาง เดินเข้าไปจะมีสินค้าแบรนด์เนมทั้งหมดนะครับ ขนมเอยอะไรเอยอยู่ข้างในเยอะมากๆนะครับ โอเคครับ เดี๋ยวรอข้างล่างพร้อมแป๊บหนึ่งนะครับ ทุกคนนั่งเช็คพาสปอร์ต เช็คของที่อยู่ในรถนะครับ รถคันนี้จะถูกตีกลับเข้าบริษัทนะครับ เช็คของได้เลยนะครับ ขอบคุณครับ ไกด์พิษ ไกด์พิษจะหยุดสลวนตอนไหนคะ ไกด์พิษ ยังเนาะ โอเค อ่ะ ตบมือให้ไกด์พิษหน่อยค่ะ อุ๊ย สลวนได้ใจเลย แม่ชอบ แม่เลย ดูแลดีมาก พาไปทุกที่เลยค่ะ พาไปทุกที่เลย ไม่ได้ค่ะ ไลฟ์สดอยู่ค่ะ ไม่ได้นะคะ รออยู่บนนี้นะ ฉันเดินลงมา ฉันเดินลงมา มีอะไรจะพูดไหมแม่ ไหนอะ เอ้า กำลังจะอยู่บนรถคนละ กำลังจะอยู่บนรถประสัน ไปแล้วทำหน้างงๆไปแล้วมัน โอ้ย ไปหลาย อ่ะ กรรชัยไปไหนไม่เห็นพวกอะไรเลย เอาเป็นคู่หลายรอบอีกก็เลย อ่ะ กรรชัย ไป เป็นยังไง สามรอบที่ห้อง จบทริปนี้แล้วครับ เดินทางกลับ ได้ขึ้นกระเช้าแล้วขาสั่นพันเซา ฮะ อยาก เดินลงไป เขาจะเดินแล้วอะ มีอะไรที่เสียวกว่านี้ไหม เดินลงมาจนเสียว เอ้า นี่ปุ๊บ ที่เกิดเหตุการณ์แบบนี้ แค่ยืนตึ๊กหาของสั่ง โอเคครับพี่น้อง เดี๋ยวฮอดไทยเฮาสิเอาคลิปให้พี่น้องได้เบิ่งนะครับเนาะ เดี๋ยวคือว่าตอนนี้เน็ตหมดทุกคนเลยครับ ไม่มีใครติดต่ออะไรได้เลยนะครับเนาะ ตอนนี้นางเอกออมแอมครับ ยอดซับสไครบ์เท่าไหร่แล้วครับ เพิ่มขึ้นมาเกือบ 3,000 ถึงไม่ได้ตามเป้าแต่ก็สุดยอดแล้ว เกือบเลย ลุ้นๆๆๆ ก่อนเปิด ลุ้นก่อนเปิดฤดูกาล ยังไงก็แสนแตกแน่นอนครับ ฝากกำลังใจซอยด้วยนะคะ ครับ เราจะเดินทางลงกันนะครับเนาะ โอเคครับพี่น้อง สำหรับคลิปนี้ครับ คลิปนี้ครับ ส่ำนี้ครับ พบกันในคลิปใหม่ครับ สวัสดีครับ